사람 여기 시원하게. 빠졌어요. 빠졌어요. 일어나세요. 머리밖에 안 보여. 일어나세요. 나 이제 일어났다. 앉아 계시. 어머, 나 왜 계속 앉아있는 거야? 못 살아. 아니, 저렇게 오리걸음으로 다니시면 힘드실 텐데. 아, 두 분 너무 신나네. 이거 수영하는 것도 있으면 좋겠다. 오, 이제 되겠죠? 탁 이렇게 해갖고 그니까. 애니메이트 넣으면 될 것 같아요. 저는 지금 요즘에 저 계단 올라가는 거 이런 거 배우느라고 제가 아, 거기에 이거 앉아있는 거는 왜 그러는 거지? 이제 나오니까 또 그거 다른 거네. 경계를 잘못 잡았을 수도 있어요. 경계 다시 잡았거든요. 신기하다. 와. 헉, 여기 누가 이게 누워있네. 이제 기업의 이벤트를 할 때 이거 대행해주는 거를 해서 제가 만들어봤어요. 네. 저기 또 누구 와 계시네요. 아유, 어머. 제이콥 들어오셨는데, 제이콥. 이창준님. 아, 그리고 저는 여기 계단에 올라가서 꼭대기에서 보는 거 저거를 지금 되게 다음 주에 완성해야 돼. 나 이브닝 드레스 입고 왔어. 어떡하면 좋아. 오리걸음이 네, 진- 문제예요, 지금. 진짜 얼굴이 똑같아. 희연. 이거 완성해야지. 안녕하십니까? 네. 하이. 안녕하세요. 너무 예뻐요. 이면아님. 네, 물속에 들어가 보세요. 수영복으로 바뀌어요. 한번 들어가 보세요. 네. 수영복이 다 똑같아. 네. 수영복 다 똑같아. 아니요, 그거는 여기서 원래. 근데 수영복이 다 똑같아. 그러니까. 왜 너무 남성은 신기하다. 탈이냐고요? 왜 남성은 탈입니까, 이게? 저기, 여기,